विकास मासको नजर पठिया मैंने विश्वविद्यालय शिक्षा बंद रही है तार परिप्रेक्षित मैं सरकार निजी मैंने अनलाइन शिक्षा व्यवस्था करमध्य क्लास अनलाइन क्लास आरम्भ से और आज मैं अनलाइन क्लास क्लास मैथमेटिक्स मैं मैथमेटिक्स सब्जेक्ट सरकार गए मैं प्रथम दीघा समीकरण दीघा समीकरण चैप्टर तो मैं पार्ट प्रथम आलोचना कर इतिम्य मैं व्हाट्सएप जो दीघा समीकरण सम्पर्क मानी किसु मानने डाटा पढ़ाई जो तुम लोग समीकरण फास्ट मैं जी मेट्रिक परीक्षा और मेट्रिक परीक्षा मात्र दो क्वेश्चन थे तीन नम्बर क्वेश्चन दूटा सिक्स नम्बर कथा हल दीघा समीकरण प्रथम जानव लगे दीघा समीकरण हम समीकरण जी समीकरण सर्वर सर्वोच्च पाँच नम्बर धातु दीघा समीकरण ज्ञात समीकरण हल एने समीकरण समीकरण जार सरलकरण उच्चतम भाग जी समीकरण सर्वर सर्वोच्च भाग दीघा समीकरण और दीघा समीकरण जो प्रमाणिक दीघा समीकरण प्रमाणिक स्टैंडार्ड फॉर्म इक्वेशन प्रमाणिक खास हूँ प्लस बी एक्स प्लस सी इज इक्वल टू जीरो जो ए इज नॉट इक्वल टू जीरो आरो ए बी सी इज बिलोंग्स टू आर तमाने ए केतियो जीरो हो नरे लगते ए बी सी ए रही है कि अलग अलग था वास्तव संख्या है कथा हल ए जी आम कैसे ए जीरो समान है जो जीरो समान है तीन समीकरण की कम इतना जीरो जीरो क्वेश्चन क्वेश्चन ए स्क्वायर प्लस बी एक्स प्लस सी समान जीरो समीकरण तो क्यों ए इज नॉट इक्वल टू जीरो बुली क्या हुई एक जो चाव कारण ये कारण ये जो ए ए मान तो जीरो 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 हम समीकरण रूप तो समीकरण रूप तो बी एक्स प्लस सी इज इक्वल टू जीरो जो बी एक्स प्लस सी समान जीरो है अभी समीकरण द्वारा रूपान्तर अर्थात अर्थात
पॉइंट दरकार ना आगते सिलेबसन तो आज समीकरण
ओमेगा
প্রথম দুটার পর আমি কমন লম নেক্সট দ্বিতীয় দুটার পর তৃতীয় সূত্র যত রকম এটা প্রথম আর দ্বিতীয় পর আমি কম কি কমন লম যে এটা এক্স স্কয়ার আছে এটা মাইনাস ফাইভ মানে এক্স এর পূরণ হয়েছে এক্স কমন লম আমি এক্স কমন লম যে এক্স স্কয়ার আছে যেটা এটা এক্স কমন লম ব্র্যাকেটের ভিতর থেকে এটা এক্স মাইনাস ফাইভ লগত এক্স পূরণ করেছো আছে এক্স যেহেতু কমন হলে ঠিক আছে মাইনাস ফাইভ এট হয়ে গেল নেক্সট আমি প্লাস টুয়েস এক্স মাইনাস টেন বাই কমন পাম দুয়েটি দুকো হরণ যায় আর বকো হরণ যায় ইয়ার পর আমি দুই কমন লড় এট হয়ে গেল এক্স মাইনাস ফাইভ আমার জিরো এটা এক্স হলে দুটো এক্স প্লাস টু হলে দুটো এক্স মাইনাস ফাইভ এটা এক্স হলো এক্স মাইনাস ফাইভ পূরণ আছে এখানে প্লাস টু হলে এক্স মাইনাস ফাইভ পূরণ আছে আমি মোটর পর আর এক্স মাইনাস ফাইভ কমন এক্স মাইনাস ফাইভ কি রেগেল এট হয়ে গেল এক্স এট হয়ে গেল প্লাস টু ইজ ইকুয়াল টু জিরো এটা আমি দুটার পর কম এটা হলো এক্স মাইনাস ফাইভ এটা হলো এক্স প্লাস টু এক্স মাইনাস ফাইভ হলে এক্স প্লাস টু সমান জিরো এটা আমি কি লিখব এক্স মাইনাস ফাইভ সমান জিরো পাম বা এক্স প্লাস টু সমান জিরো পাম এটা x minus 5 is equal to 0 or x plus 2 is equal to 0 implies x is equal to a minus 5 to 0 minus into 0 5 next is equal to x plus 2 is equal to 0 for a problem 2 to be x is equal to plus 2 to be minus 2 গতিকে আমি এটা পাবো ফাইভ এটা পাবো মাইনাস গতিকে আমি নির্ণয় আমি এক্স স্কয়ার প্লাস এক্স প্লাস কিউ সেয়া এইখিনি দিয়া এই ধরনের সমাধান সমাধান কৰি পেলাই মূলবিলাক নির্ণয় কৰিম নেক্সট আমি এটা এক্স স্কয়ার প্লাস বি এক্স প্লাস সি আই যদি দিয়ে এই ধরনটা আমরা সমাধান করে দিচ্ছি নাম্বার তোমার ইকুয়েশন এক্স স্কয়ার প্লাস এক্স মাইনাস সিক্স জিরো ইয়াতে কি কৰিব লাগিব এই সিক্স তৃতীয় সময় যদি সংখ্যা দিয়া আছে সিক্সটো লগত আমি এক্স স্কয়ার হ টু টু পূরণ করে সিক্স সমান টুয়েলভ বারো এর টুয়েলভ আমি করিম টুয়েলভ আমি উপর ভাঙি ফেলে মাজর যে রাখি দিয়ে আছে আমার এক্স এক্স এর ভাবটো তুলে লব এর এক্স এর ভাব আমার ওয়ান দিয়ে আছে ওয়ান তো আমি বারোটার উপর ওয়ান তুলে লব বারো করে আমি ভাঙি চাও দুই দিকে তোমার বারো সংখ্যা দুই দিকে আছে সব তিনটা তার মানে দুই দিন সাড়ে অর্থাৎ 12 is equal to 4 into 3 লেখতে হবে অর্থাৎ 1 is equal to কি হবে 4 minus 3 তার মানে x এর হল সমান 4 minus 3 ঠিক আছে বা 2x square plus 4 minus 3 হোল ইনটু x minus 6 is equal to 0 স্কয়ার প্লাস আমি ব্র্যাকেট উঠাই দেন ফোর এক্স পাবো নেক্সট মাইনাস ফাইভ এক্স মাইনাস সিক্স ইজ ইকুয়াল টু জিরো ইয়াতো আমি চাৰিটা ৰাখি পালোঁ এই চাৰিটা ৰাখি প্ৰথম আৰু দ্বিতীয়টো মই আমি কমন লওঁ যিহেতু দুই আছে এতিয়া চাৰি আছে দুই দুই চাৰি দুই দি হৰণ যায় আৰু লগতে এক্স কমন তাৰমানে আমি টুৱাইচ এক্স কমন পাম ইয়াত থাকিল এটা এক্স নেক্সট ফোৰ এক্স বা টুৱাইচ এক্স যিটো কমন আহিল দুই দি চাৰি দুই যাব গোটেই ব্ৰেকেটৰ ভিতৰত পৰা আমি এক্স প্লাছ টু নেক্সট এই দুটাৰ পৰা আমি মাইনাচিং কমন যিহেতু নোটত মাইনাচিং আছে মাইনাচিংটো কমন ল'ব ইয়াত আছে ফাইভ ছিক্স ইয়াত আছে ছিক্স তিনিটি দুটা হৰণ যায় গোটেই আমি তিনি কমন ল'লোঁ ইয়াত থাকে এক্স প্লাছ টু এতিয়া কথা হ'ল আমি প্লাছ টু যি পালোঁ যেতিয়া আমি মাইনাচিং কমন লৈছোঁ ব্ৰেকেটৰ ভিতৰত প্লাছ আহিব কাৰণ যদি আমি পূৰণ কৰি চাওঁ মাইনাচ থ্ৰীৰ লগত এক্স পূৰণ কৰিলে মাইনাচ থ্ৰী এক্স মাইনাস থ্ৰী লগত প্লাছ টু পূৰণ কৰিলে প্লাছ টু
माइनस ए प्लस ए माइनस सिक्स पा इतना एक्स प्लस टू ब्रेकेट इतना पालो एक्स प्लस टू इतना एक्स प्लस टू तो नेक्स्ट कमन लो ट्वाइस एक्स माइनस थ्री इजिकल टू जिरो गए एक्स प्लस टू और इतना पालो ट्वाइस एक्स माइनस थ्री गति इमी समीकरण मूल्य तय आईना एक्स प्लस टू इज इक्वल टू जिरो और ट्वाइस एक्स माइनस थ्री इज इक्वल टू जिरो इम्प्लाइज एक्स इज इक्वल टू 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 हेल्प माइनस टू इम्प्लाइज ट्वाइस एक्स इज इक्वल टू थ्री टू हेल्प माइनस टू ठीक है नेक्स्ट एक्स इज इक्वल टू थ्री बाय टू गए इतना दूटा मान पाल दूटा बीस मूल एट पालो माइनास टू एट पालो थ्री बाय टू गए यह उत्पादित पद्धति द्वारा द्विघात समीकरण समाधान कर।